양평군민 여러분 매력 양평을 만들어가는 군수 전진선입니다 존경한 음식, 올해만에 만날 가족들 생각에 마음마저 설레는 민족의 대명절 설날입니다 가족, 친지, 가까운 이웃과 함께 정을 나누는 따뜻한 명절 되시기를 소망합니다 올해 양평군은 행복과 기대를 채워가는 매력 양평을 군정의 최우선 목표로 삼아 부족한 곳은 채움으로 막힌 곳은 군민과 소통하며 더 세심하게 군민을 살피겠습니다 12만 7천 군민이 양평에 사는 자부심과 행복한 매력 양평을 만들기 위해 진심, 진력을 다하겠습니다 사랑하는 군민 여러분 갑진년 새해 힘차게 비상한 청룡의 기운을 받아 소망하시는 모든 일들 다 이루시고 건강과 행운이 가득하시기를 기원합니다 군민 여러분 새해 복 많이 받으세요 감사해요